ᱛᱚᱵᱮ ᱟᱞᱮᱭᱟᱜ ᱦᱩᱸᱥᱤᱭᱟᱨᱤ ᱫᱚ ᱱᱚᱣᱟ ᱠᱟᱱᱟ, ᱟᱞᱮ ᱛᱮᱦᱮᱧ ᱰᱤ ᱟᱭ ᱚᱯᱷᱤᱥ ᱞᱮ ᱦᱮᱡ ᱟᱠᱟᱱᱟ, ᱥᱟᱨᱟ ᱡᱚᱝᱜᱚᱞ ᱢᱚᱦᱚᱞ ᱨᱮ ᱞᱟᱹᱠᱛᱤ ᱡᱟᱹᱱᱤᱡ ᱫᱚ ᱥᱮᱸᱜᱮᱞ ᱞᱮ ᱡᱩᱞᱟ᱾ ᱱᱚᱣᱟ ᱦᱩᱭᱩᱜ ᱠᱟᱱᱟ ᱟᱞᱮᱭᱟᱜ ᱠᱟᱛᱷᱟ᱾ ᱛᱮᱦᱮᱧ ᱟᱯᱮ ᱥᱟᱝᱵᱟᱫᱤᱠ ᱠᱚ ᱡᱟᱦᱟᱸᱭ ᱠᱚᱯᱮ ᱥᱮᱴᱮᱨ ᱟᱠᱟᱱᱟ, ᱡᱚᱛᱚ ᱦᱚᱲ ᱯᱮ ᱧᱮᱞ ᱠᱟᱫᱟ, ᱠᱞᱟᱥ 5 ᱨᱮᱱ ᱚᱨᱛᱷᱟᱛ 10 ᱵᱚᱪᱷᱚᱨ ᱨᱮᱱ ᱢᱤᱫᱴᱟᱝ ᱠᱩᱲᱤ ᱜᱤᱫᱽᱨᱟᱹ ᱱᱚᱰᱮ ᱟᱱᱫᱳᱞᱚᱱ, ᱱᱤᱡᱮᱨᱟᱜ ᱥᱤᱠᱠᱷᱟᱨ ᱫᱟᱹᱵᱤᱛᱮ ᱟᱱᱫᱳᱞᱚᱱ ᱠᱷᱟᱹᱛᱤᱨ ᱠᱤᱱᱛᱩ ᱱᱚᱰᱮ ᱚᱥᱩᱥᱛᱷᱚ ᱮᱱᱟᱭ᱾ ᱡᱩᱫᱤ ᱱᱩᱭᱟᱜ ᱡᱟᱦᱟᱱᱟᱜ ᱚᱵᱚᱱᱚᱛᱤ ᱦᱩᱭᱩᱜᱼᱟ, ᱡᱩᱫᱤ ᱱᱚᱰᱮ ᱢᱤᱫᱴᱟᱝ ᱜᱟᱱ ᱥᱴᱩᱰᱮᱱᱴᱥ ᱟᱜ ᱡᱟᱦᱟᱱᱟᱜ ᱜᱮ ᱠᱷᱚᱛᱤ ᱦᱩᱭᱩᱜᱼᱟ, ᱱᱚᱣᱟ ᱨᱮᱱᱟᱜ ᱫᱟᱭ ᱠᱤᱱᱛᱩ ᱡᱟᱵᱚᱛᱤᱭᱚ ᱥᱚᱨᱠᱟᱨ, ᱰᱤ ᱟᱭ ᱥᱟᱦᱮᱵᱽ, ᱰᱤ ᱮᱢ ᱥᱟᱦᱮᱵᱽ, ᱡᱟᱵᱚᱛᱤᱭᱚ ᱫᱚᱯᱛᱚᱨ ᱨᱮ ᱡᱟᱦᱟᱸᱭ ᱢᱮᱱᱟᱜ ᱠᱚᱣᱟ, ᱩᱱᱠᱩ ᱠᱤᱱᱛᱩ ᱦᱟᱛᱟᱣ ᱦᱩᱭᱩᱜ ᱛᱟᱠᱚᱣᱟ, ᱵᱟᱹᱞᱤ ᱦᱚᱸ ᱵᱟᱞᱮ ᱟᱲᱟᱜ ᱠᱚᱣᱟ᱾ ᱟᱞᱮ ᱠᱷᱟᱹᱞᱤ ᱡᱷᱟᱲᱜᱨᱟᱢ ᱰᱤ ᱟᱭ এবং এই লোক আজকে তো চলবেই, কালকেও চলবে, কাল থেকে সারা জঙ্গলমহলে এই আন্দোলন কিন্তু ছড়িয়ে পড়বে। আমরা কিন্তু কাউকে ছেড়ে কথা বলবো না। আপনি লেটার আমরা ইস্যু করেছিলাম, দুটো লেটার আমরা মেল করেছিলাম, হার্ড কপি আমরা দিয়েছিলাম যেন ডি এম সাহেবের সাথে আমরা একটু অন্তত 10 মিনিট, 15 মিনিট, আধা ঘন্টা উনার টাইম মতো উনি যতটা দিতে পারবেন সেই হিসাবে আমরা কিন্তু উনার সাথে আলোচনা করব যে ঝাড়গ্রাম জেলার সাঁওতালি মাধ্যম বিদ্যালয়গুলো কি অবস্থায় আছে, প্যান্ডেলটা ঠিকঠাক হচ্ছে কিনা, কোথায় কি ফুটো হয়ে গেছে, তিরপলটা ঠিকঠাক তিরপল লাগানো হচ্ছে কি না হচ্ছে, সেটা উনি দেখতে গেছেন। যার জন্য উনারা 6 কোটি টাকা আজকে ব্যয় করেছেন ঝাড়গ্রাম জঙ্গলমহল উৎসবের জন্য। আজকে পাঁচটা প্যারা টিচার দিলেও অন্তত এই ছাত্রছাত্রী আজকে যারা এসছে তারা অন্তত টিচার পায়, কিন্তু সরকারের তার সদিচ্ছা নাই। সেই মেয়েটার যদি কিছু হয়ে যায়, আজকে যে ছোট ছোট কচি কাঁচা মেয়ে যারা এসছে, ছেলে যারা এসছে, ছাত্রছাত্রী যারা এসছে, তাদের যদি কিছু হয়ে যায়, এস ডি ও চেয়ারম্যান থেকে শুরু করে, এস I থেকে শুরু করে, সর্বোপরি এই সরকারকে ছেড়ে কথা বলবো না আমরা। ᱥᱟᱱᱟᱢ ᱠᱚᱜᱮ ᱱᱚᱣᱟ ᱥᱟᱱᱛᱟᱲ ᱫᱤᱥᱚᱢ ᱴᱤᱵᱷᱤ ᱯᱟᱦᱴᱟ ᱥᱮᱱ ᱠᱷᱚᱱ ᱞᱟᱥᱟᱲᱦᱮᱫ ᱡᱚᱦᱟᱨ᱾ ᱤᱧ ᱨᱟᱭᱟᱱᱟᱛᱷ ᱦᱟᱸᱥᱫᱟ᱾ ᱛᱮᱦᱮᱧ ᱡᱟᱦᱟᱸ ᱴᱷᱟᱶ ᱨᱤᱧ ᱛᱤᱸᱜᱩ ᱟᱠᱟᱱᱟ, ᱱᱚᱣᱟ ᱫᱚ ᱦᱩᱭᱩᱜ ᱠᱟᱱᱟ ᱡᱷᱟᱲᱜᱨᱟᱢ ᱡᱮᱞᱟ, ᱢᱮᱱᱮᱫ ᱳᱭᱮᱥᱴ ᱵᱮᱝᱜᱚᱞ ᱨᱮᱱᱟᱜ ᱡᱟᱦᱟᱸ ᱡᱷᱟᱲᱜᱨᱟᱢ ᱡᱮᱞᱟ ᱨᱮ ᱱᱚᱣᱟ ᱡᱷᱟᱲᱜᱨᱟᱢ ᱰᱤ ᱟᱭ ᱰᱮᱯᱩᱴᱮᱥᱚᱱ ᱦᱩᱭᱩᱜ ᱠᱟᱱᱟ᱾ ᱚᱱᱟ ᱰᱤ ᱟᱭ ᱰᱮᱯᱩᱴᱮᱥᱚᱱ ᱱᱚᱰᱮ ᱡᱟᱦᱟᱸᱭ ᱠᱚᱠᱚ ᱥᱟᱯᱲᱟᱣ ᱠᱟᱫᱟ, ᱩᱱᱠᱩ ᱫᱚ ᱵᱷᱟᱨᱚᱛ ᱡᱟᱠᱟᱛ ᱥᱟᱱᱛᱟᱲ ᱯᱟᱹᱴᱷᱩᱣᱟᱹ ᱜᱟᱶᱛᱟ᱾ ᱛᱚ ᱱᱚᱰᱮ ᱵᱟᱰᱟᱭ ᱧᱟᱢ ᱠᱟᱱᱟ ᱡᱮ ᱵᱟᱝᱢᱟ ᱛᱮᱦᱮᱧ ᱱᱚᱣᱟ ᱥᱤᱞᱫᱟᱹ ᱫᱚᱨᱯᱚᱥᱤᱞᱟ ᱡᱟᱦᱟᱸ ᱜᱚᱵᱷᱢᱮᱱᱴ ᱦᱟᱭ ᱥᱠᱩᱞ ᱢᱮᱱᱟᱜ ᱫᱚ, ᱚᱱᱟ ᱜᱚᱵᱷᱢᱮᱱᱴ ᱦᱟᱭ ᱥᱠᱩᱞ ᱨᱮ 2022 ᱥᱟᱞ ᱠᱷᱚᱱ ᱜᱮ ᱢᱟᱪᱮᱫ ᱨᱮᱱᱟᱜ ᱢᱤᱫᱴᱟᱝ ᱟᱱᱟᱴ ᱪᱟᱞᱟᱜ ᱠᱟᱱᱟ᱾ ᱵᱟᱰᱟᱭ ᱧᱟᱢ ᱠᱟᱱᱟ ᱱᱚᱝᱠᱟ ᱡᱮ ᱚᱸᱰᱮ ᱯᱨᱟᱭ 93 ᱴᱤ ᱯᱟᱹᱴᱷᱩᱣᱟᱹ ᱠᱚ, ᱢᱮᱱᱮᱫ ᱥᱴᱩᱰᱮᱱᱴ ᱠᱚ ᱢᱮᱱᱟᱜ ᱟᱠᱟᱫ ᱠᱚᱣᱟ, ᱟᱨ ᱢᱟᱛᱨᱚ ᱯᱩᱱᱭᱟ ᱢᱟᱪᱮᱫ ᱛᱮ ᱚᱸᱰᱮᱱᱟᱜ ᱯᱟᱲᱦᱟᱣ ᱪᱟᱞᱟᱜ ᱠᱟᱱᱟ᱾ ᱡᱟᱦᱟᱸᱭ ᱢᱟᱪᱮᱫ ᱠᱚᱫᱚ ᱩᱱᱠᱩ ᱫᱚ ᱯᱨᱟᱭᱢᱟᱨᱤ ᱞᱮᱵᱮᱞ ᱨᱮᱱ, ᱩᱱᱠᱩ ᱯᱮᱨᱟ ᱴᱤᱪᱟᱨ ᱟᱛᱮ ᱜᱮ ᱛᱮᱦᱮᱧᱟᱜ ᱚᱸᱰᱮᱱᱟᱜ ᱚᱞᱚᱜ ᱯᱟᱲᱦᱟᱣ ᱪᱟᱞᱟᱜ ᱠᱟᱱᱟ᱾ 2022 ᱠᱷᱚᱱ ᱛᱮᱦᱮᱧ ᱚᱸᱰᱮᱱᱟᱜ ᱡᱟᱦᱟᱸ ᱟᱱᱟᱴ ᱮᱴᱠᱮᱴᱚᱬᱮ ᱱᱤᱛ ᱦᱚᱸ ᱡᱚᱠᱷᱚᱱ ᱵᱟᱝ ᱥᱚᱞᱦᱮ ᱞᱮᱱᱟ, ᱛᱮᱦᱮᱧ ᱱᱚᱣᱟ ᱵᱷᱟᱨᱚᱛ ᱡᱟᱠᱟᱛ ᱥᱟᱱᱛᱟᱲ ᱯᱟᱹᱴᱷᱩᱣᱟᱹ ᱜᱟᱶᱛᱟ ᱡᱷᱟᱲᱜᱨᱟᱢ ᱡᱮᱞᱟ ᱯᱟᱦᱴᱟ ᱥᱮᱱ ᱠᱷᱚᱱ ᱛᱮᱦᱮᱧ ᱱᱚᱰᱮ ᱰᱮᱯᱩᱴᱮᱥᱚᱱ ᱠᱚ ᱦᱮᱡ ᱠᱟᱱᱟ᱾ ᱟᱨ ᱚᱱᱟ ᱰᱮᱯᱩᱴᱮᱥᱚᱱ ᱥᱟᱹᱨᱤᱜᱮ ᱥᱤᱠᱷᱱᱟᱹᱛ ᱢᱤᱫᱴᱟᱝ ᱰᱟᱦᱟᱨᱮ ᱩᱫᱩᱜᱟ᱾ ᱡᱟᱦᱟᱸᱭ ᱡᱟᱹᱛᱤ ᱜᱮ ᱦᱩᱭ ᱪᱩᱱᱤᱡ, ᱥᱤᱠᱷᱱᱟᱹᱛ ᱡᱩᱫᱤ ᱵᱟᱝ ᱞᱟᱦᱟᱜ ᱛᱟᱭᱟ, ᱚᱱᱟ ᱡᱟᱹᱛᱤ ᱫᱚ ᱵᱟᱝ ᱞᱟᱦᱟᱜᱼᱟ᱾ ᱟᱨ ᱛᱮᱦᱮᱧ ᱚᱱᱟ ᱥᱟᱱᱛᱟᱲᱤ ᱥᱤᱠᱷᱱᱟᱹᱛ ᱛᱮᱦᱮᱧ ᱱᱩᱱᱟᱹᱜ ᱚᱵᱚᱦᱮᱞᱟ ᱨᱮ, ᱱᱩᱱᱟᱹᱜ ᱦᱮᱦᱚᱞᱚᱜ ᱨᱮ ᱢᱮᱱᱟᱜ ᱟᱠᱟᱫᱟ, ᱡᱟᱦᱟᱸ ᱫᱚ ᱱᱚᱣᱟ ᱫᱚᱨᱯᱚᱥᱤᱞᱟ ᱜᱚᱵᱷᱢᱮᱱᱴ ᱦᱟᱭ ᱥᱠᱩᱞ ᱠᱷᱚᱱ ᱜᱮ ᱵᱩᱡᱷᱟᱹᱜ ᱠᱟᱱᱟ᱾ ᱟᱵᱚ ᱵᱚᱱ ᱵᱟᱲᱟᱭᱟ ᱡᱮ ᱥᱤᱠᱷᱱᱟᱹᱛ ᱡᱩᱫᱤ ᱵᱟᱝ ᱛᱟᱦᱮᱱᱟ, ᱥᱟᱱᱛᱟᱲ ᱥᱟᱶᱛᱟ ᱵᱟᱭ ᱞᱟᱦᱟ ᱫᱟᱲᱮᱭᱟᱜᱼᱟ᱾ ᱟᱠᱚᱣᱟᱜ ᱫᱟᱹᱵᱤ ᱟᱛᱮ ᱜᱮ ᱛᱮᱦᱮᱧ ᱱᱚᱣᱟ ᱡᱷᱟᱲᱜᱨᱟᱢ DI deputation ᱛᱮᱠᱚ ᱦᱮᱡ ᱠᱟᱱᱟ᱾ ᱢᱮᱱᱠᱷᱟᱱ ᱱᱚᱣᱟ ᱠᱚ ᱥᱟᱱᱟᱢ ᱞᱮᱠᱟᱱᱟᱜ ᱚᱲᱮ ᱚᱨᱯᱟᱛ ᱵᱚᱱ ᱵᱟᱲᱟᱭᱟ᱾ ᱥᱟᱱᱟᱢ ᱠᱚᱜᱮ ᱱᱚᱣᱟ ᱥᱟᱱᱛᱟᱲ ᱫᱤᱥᱚᱢ ᱴᱤᱵᱷᱤ ᱨᱮ ᱛᱟᱦᱮᱱ ᱛᱟᱵᱚᱱ ᱯᱮ᱾ ᱪᱮᱫ ᱞᱟᱹᱠᱛᱤ ᱛᱟᱦᱮᱸ ᱠᱟᱱᱟ ᱡᱚᱝᱜᱚᱞ ᱢᱚᱦᱚᱞ ᱩᱛᱥᱚᱵ ᱨᱮ 6 ᱠᱳᱴᱤ ᱴᱟᱠᱟ ᱵᱮᱭ ᱨᱮᱱᱟᱜ? ᱯᱮᱨᱟ ᱴᱤᱪᱟᱨ ᱦᱚᱸ ᱡᱩᱫᱤ ᱠᱚ ᱱᱤᱭᱳᱜᱚᱜᱼᱟ, ᱩᱱᱟᱹᱜ ᱴᱟᱠᱟ ᱢᱟᱱᱮ 50,000 ᱴᱟᱠᱟ ᱛᱮ ᱯᱮᱨᱟ ᱴᱤᱪᱟᱨᱟᱜ ᱢᱟᱱᱮ ᱵᱮᱛᱚᱱ ᱪᱟᱞᱟᱜ ᱛᱟᱠᱚᱣᱟ᱾ ᱥᱚᱨᱠᱟᱨ ᱢᱚᱱᱮ ᱞᱮᱠᱷᱟᱱ ᱡᱚᱛᱚ ᱜᱮ ᱫᱟᱲᱮᱭᱟᱜᱼᱟ, ᱥᱚᱨᱠᱟᱨᱟᱜ ᱥᱩᱫᱤᱪᱪᱷᱟ ᱵᱟᱹᱱᱩᱜ ᱛᱟᱭᱟ᱾ ᱛᱚᱵᱮ ᱟᱞᱮᱭᱟᱜ ᱦᱩᱸᱥᱤᱭᱟᱨᱤ ᱫᱚ ᱱᱚᱣᱟ ᱠᱟᱱᱟ, ᱟᱞᱮ ᱛᱮᱦᱮᱧ DI office ᱞᱮ ᱦᱮᱡ ᱟᱠᱟᱱᱟ, ᱥᱟᱨᱟ ᱡᱚᱝᱜᱚᱞ ᱢᱚᱦᱚᱞ ᱨᱮ ᱞᱟᱹᱠᱛᱤ ᱡᱟᱹᱱᱤᱡ ᱫᱚ ᱥᱮᱸᱜᱮᱞ ᱞᱮ ᱡᱩᱞᱟ᱾ ᱟᱞᱮᱭᱟᱜ ᱰᱤᱢᱟᱱᱰ ᱡᱩᱫᱤ ᱵᱟᱝ ᱯᱩᱨᱟᱹᱜᱼᱟ, ᱞᱟᱹᱠᱛᱤ ᱡᱟᱹᱱᱤᱡ ᱫᱚ ᱥᱟᱨᱟ ᱡᱚᱝᱜᱚᱞ ᱢᱚᱦᱚᱞ ᱟᱞᱮ ᱞᱮ ᱦᱤᱞᱟᱹᱣᱟ᱾ ᱱᱚᱣᱟ ᱦᱩᱭᱩᱜ ᱠᱟᱱᱟ ᱟᱞᱮᱭᱟᱜ ᱠᱟᱛᱷᱟ᱾ ᱛᱮᱦᱮᱧ ᱟᱯᱮ ᱥᱟᱝᱵᱟᱫᱤᱠ ᱠᱚ ᱡᱟᱦᱟᱸᱭ ᱠᱚᱯᱮ ᱥᱮᱴᱮᱨ ᱟᱠᱟᱱᱟ, ᱡᱚᱛᱚ ᱦᱚᱲ ᱯᱮ ᱧᱮᱞ ᱠᱟᱫᱟ, ᱠᱞᱟᱥ 5 ᱨᱮᱱ, ᱚᱨᱛᱷᱟᱛ 10 ᱵᱚᱪᱷᱚᱨ ᱨᱮᱱ ᱢᱤᱫᱴᱟᱝ ᱠᱩᱲᱤ ᱜᱤᱫᱽᱨᱟᱹ ᱱᱚᱰᱮ ᱟᱱᱫᱳᱞᱚᱱ, ᱱᱤᱡᱮᱨᱟᱜ ᱥᱤᱠᱠᱷᱟᱨ ᱫᱟᱹᱵᱤᱛᱮ ᱟᱱᱫᱳᱞᱚᱱ ᱠᱷᱟᱹᱛᱤᱨ ᱠᱤᱱᱛᱩ ᱱᱚᱰᱮ ᱚᱥᱩᱥᱛᱷᱚᱭᱮᱱᱟᱭ᱾ ᱡᱩᱫᱤ ᱱᱩᱭᱟᱜ ᱡᱟᱦᱟᱱᱟᱜ ᱚᱵᱚᱱᱚᱛᱤ ᱦᱩᱭᱩᱜᱼᱟ, ᱡᱩᱫᱤ ᱱᱚᱰᱮ ᱢᱤᱫᱴᱟᱝ ᱜᱟᱱ ᱥᱴᱩᱰᱮᱱᱴᱥ ᱟᱜ ᱡᱟᱦᱟᱱᱟᱜ ᱜᱮ ᱠᱷᱚᱛᱤ ᱦᱩᱭᱩᱜᱼᱟ, ᱱᱚᱣᱟ ᱨᱮᱱᱟᱜ ᱫᱟᱭ ᱠᱤᱱᱛᱩ ᱡᱟᱵᱚᱛᱤᱭᱚ ᱥᱚᱨᱠᱟᱨ, DI ᱥᱟᱦᱮᱵᱽ, DM ᱥᱟᱦᱮᱵᱽ, ᱡᱟᱵᱚᱛᱤᱭᱚ ᱫᱚᱯᱛᱚᱨ ᱨᱮ ᱡᱟᱦᱟᱸᱭ ᱢᱮᱱᱟᱜ ᱠᱚᱣᱟ, ᱩᱱᱠᱩ ᱠᱤᱱᱛᱩ ᱦᱟᱛᱟᱣ ᱦᱩᱭᱩᱜ ᱛᱟᱠᱚᱣᱟ, ᱵᱟᱝᱠᱷᱟᱱ ᱠᱤᱱᱛᱩ ᱟᱞᱮ ᱪᱤᱞᱤ ᱦᱚᱸ ᱵᱟᱞᱮ ᱟᱲᱟᱜ ᱠᱚᱣᱟ᱾ ᱟᱞᱮ ᱠᱷᱟᱹᱞᱤ ᱡᱷᱟᱲᱜᱨᱟᱢ DI office ᱫᱚ ᱵᱟᱝ, ᱟᱞᱮᱭᱟᱜ ᱠᱷᱚᱢᱚᱛᱟ ᱢᱮᱱᱟᱜ ᱛᱟᱞᱮᱭᱟ, ᱥᱟᱨᱟ ᱯᱚᱪᱷᱤᱢ ᱵᱟᱝᱞᱟ ᱨᱮᱱᱟᱜ 12ᱴᱟ ᱵᱟᱡᱟᱣ ᱠᱟᱛᱮ ᱞᱮ ᱫᱚᱦᱚ ᱫᱟᱲᱮᱭᱟᱜᱼᱟ᱾ দর্পশিলা মডেল ইন্টিগ্রেটেড গভর্নমেন্ট স্কুলের সাঁওতালি মাধ্যমের ছাত্রছাত্রী, অভিভাবকবৃন্দ সহ ঝাড়গ্রাম জেলার বিভিন্ন স্কুলগুলো, যেই সাঁওতালি মিডিয়াম স্কুলগুলো আছে, প্রত্যেকটা স্কুলের দাবি নিয়ে আমরা আজকে এসেছি। 2022 সাল থেকে আমরা SI থেকে শুরু করে, DI থেকে শুরু করে, SDO থেকে শুরু করে, DM সাহেব থেকে শুরু করে, আমরা কিন্তু শিক্ষা ভবন কমিশনার পর্যন্ত আমরা আমাদের দাবি বিভিন্ন সময় বিভিন্নভাবে দিয়ে এসেছি। আমাদের নির্দিষ্ট দাবি হচ্ছে 93 জন সান্তালি মাধ্যমে যে স্টুডেন্টসগুলো দর্পশিলা হাই স্কুলে পড়ছে, তাদের জন্য কোনো টিচার নেই। একমাত্র প্রাইমারি সেকশনের জন্য চারটা প্যারা টিচার আছে, কিন্তু আজকে ক্লাস 5 থেকে 6, 7, 8, 9 পর্যন্ত স্টুডেন্টস আছে। আপার লেভেলে অর্থাৎ আপার প্রাইমারি এবং সেকেন্ডারি লেভেলের জন্য একটা মাত্র টিচার নেই। সুতরাং আপনারা ভাবতে পারছেন, বিগত বছর ক্লাস 8-এর স্টুডেন্টসরা বিনা শিক্ষকে, বিনা অ্যাকোমোডেশনে নিজের থেকে পড়াশোনা করে ক্লাস 8 থেকে আজকে 9-এ উঠেছে। আজকে ক্লাস 9-এ উঠেছে, তাদের জন্য কোনো শিক্ষক নেই। যে স্টুডেন্টসগুলো ক্লাস 8-এ বিনা শিক্ষক, বিনা মাস্টারমশাইয়ে নিজের থেকে পড়াশোনা করে ওদের আজকে ক্লাস 9-এ উঠতে হয়েছে, সেই স্টুডেন্টসরা আজকে 9-এ উঠেছে, সেই স্টুডেন্টরাও কি আজকে বিনা শিক্ষকে, বিনা পঠন পাঠনে তারা পড়াশোনা চালিয়ে যেতে নিজেদের পারবে? নিশ্চয় পারবে না। আমরা বিভিন্ন সময়ে এই দাবিগুলি কিন্তু সরকারকে বিভিন্ন দপ্তরের মাধ্যমে, তার নির্দিষ্ট শিক্ষা দপ্তরের মাধ্যমে পৌঁছে দিয়েছি, কিন্তু সরকার 2022 সাল থেকে আজ পর্যন্ত কোনো বিহিত সমাধানের ক্ষেত্রে যাননি। সুতরাং আজকে সেই কারণেই বিষয়ভিত্তিক শিক্ষকের দাবিতে ঝাড়গ্রাম জেলার সমস্ত সাঁওতালি মাধ্যম স্কুল এবং দর্পশিলা সহ প্রত্যেকটা স্কুলের জন্য আমরা কিন্তু শিক্ষক দাবি করছি। এই ডেপুটেশন, এই ডিআই অভিযান, এই ডিআই ঘেরাও, এই ডিআইকে আমরা লক করে আজ থেকে অনির্দিষ্টকালের জন্য আমরা লক করতে চাই। এবং এই লক আজকে তো চলবেই, কালকেও চলবে। কাল থেকে সারা জঙ্গলমহলে এই আন্দোলন কিন্তু ছড়িয়ে পড়বে। আমরা কিন্তু কাউকে ছেড়ে কথা বলবো না। বিগত কয়েকদিন আগে আমরা ডিএম সাহেবের সাথে নির্দিষ্ট আলোচনা করার জন্য দুটি লেটার আমরা ইস্যু করেছিলাম, দুটো লেটার আমরা মেল করেছিলাম, হার্ড কপি আমরা দিয়েছিলাম, যেন ডিএম সাহেবের সাথে আমরা একটু অন্তত 10 মিনিট, 15 মিনিট, আধা ঘন্টা উনার টাইম মতো উনি যতটা দিতে পারবেন সেই হিসাবে আমরা কিন্তু উনার সাথে আলোচনা করব যে ঝাড়গ্রাম জেলার সাঁওতালি মাধ্যম বিদ্যালয়গুলো কি অবস্থায় আছে। দুঃখের বিষয়, সেদিন জঙ্গলমহল মেলার উদ্বোধন হয়, সেদিন আমরা 2-3 ঘন্টা ওয়েট করার পরেও ওনারা টাইম দিতে পারেননি আমাদের। আমরা সিএ সাহেবকে বলেছিলাম, "স্যার, আমরা বেশি চাই না, আমরা 10 মিনিট চাইবো, জাস্ট আমরা ডিএম সাহেবের মুখটা দেখতে চাইবো, উনি আমাদের কথা শুনতে চাচ্ছেন কি না।" ঝাড়গ্রাম জেলার উনি যেহেতু হেড, উনি নিশ্চয়ই একটা কোনো কিছু একটা করবেন। কারণ ডিআই সাহেবের কাছে আমরা গেছি, এসআই সাহেবের কাছে গেছি, এসডিও চেয়ারম্যানের কাছে গেছি, সবার কাছে গেছি। তারপরেও যদি আমরা আশু সমাধান না পেতে পারি, তাহলে আমরা ডিএম এর সাথে একটা কথা বলবো। উনি কিন্তু আমাদের জন্য টাইম দিতে পারেননি। ডিআই সাহেব উনি সেদিন জঙ্গলমহল উৎসবের উদ্বোধন হচ্ছে, সেই 3টার সময় যে জঙ্গলমহল উৎসবটি মেলা, উৎসব উদ্বোধন হবে, সেখানে উনি গেছেন প্যান্ডেল দেখতে। প্যান্ডেলটা ঠিকঠাক হচ্ছে কিনা, কোথায় কি ফুটো হয়ে গেছে, তিরপলটা ঠিকঠাক তিরপল লাগানো হচ্ছে কিনা হচ্ছে, সেটা উনি দেখতে গেছেন। যার জন্য উনারা 6 কোটি টাকা আজকে ব্যয় করেছেন ঝাড়গ্রাম জঙ্গলমহল উৎসবের জন্য। আজকে পাঁচটা প্যারা টিচার দিলেও অন্তত এই ছাত্রছাত্রী আজকে যারা এসছে তারা অন্তত টিচার পায়, কিন্তু সরকারের তার সদিচ্ছা নাই। সদিচ্ছা থাকলে সরকার নিশ্চয়, ডিআই নিশ্চয় সেই শিক্ষক নিয়োগের ব্যবস্থা করে দিতেন। আজকে আপনারা সবাই দেখেছেন, আজকে একটা 10 বছরের মেয়ে, ক্লাস 5-এ পড়ে সম্ভবত, সেই মেয়েটি আজকে তার নিজের অধিকারের দাবিতে, শিক্ষার অধিকারের দাবিতে নিজে ডিআই অফিসের ধর্ণা দিয়ে নিজের দাবিটা বলছিলেন এবং অসুস্থ হয়ে গেলেন। তো উনি এখন হসপিটালে ভর্তি আছেন। আপনাদেরকে দেখতে হবে, সাংবাদিক বন্ধুদের আমি বলবো যে ছাত্রছাত্রীরা এমনিতেই সাঁওতালি শিক্ষা ব্যবস্থা আইসিইউতে পড়ে আছে, আজকে জ্যান্ত একটা মেয়ে অসুস্থ হয়ে হসপিটালে ভর্তি হচ্ছে। সেই মেয়েটার যদি কিছু হয়ে যায়, আজকে যে ছোট ছোট কচি কাচা মেয়ে যারা এসছে, ছেলে যারা এসছে, ছাত্রছাত্রী যারা এসছে, তাদের যদি কিছু হয়ে যায়, আমরা কিন্তু এই ডিআই থেকে শুরু করে, এই ডিএম থেকে শুরু করে, এসডিও চেয়ারম্যান থেকে শুরু করে, এসআই থেকে শুরু করে, সর্বোপরি এই সরকারকে ছেড়ে কথা বলবো না আমরা। সারা জঙ্গলমহলে আজকের এই ছোট্ট আন্দোলন, কিন্তু সারা জঙ্গলমহলে কি থেকে কি হবে, সরকার তার টের পাবে না। অতএব আমরা চাইছি এর আশু সমাধান, জরুরি ভিত্তিতে ইমিডিয়েট আমরা তার সমাধান চাই। আমার নাম হচ্ছে মহেন্দ্র সরেন। আমি ভারত জাকাত সান্তাড় পাঠুয়া গাঁওতার যুব সংগঠন জুয়ান মাড়োয়ার কেন্দ্রীয় কমিটির সম্পাদক। নমস্কার।